నేను మీ విలేజ్ విక్టరీ బాల. మేము స్వరాజ్ కొత్త ట్రాక్టర్ తెచ్చాము, దాని గురించి మీతో షేర్ చేసుకుంటాము. చూస్తూనే ఉండండి. చూడండి ఫ్రెండ్స్, కొత్త ట్రాక్టర్ ఏ విధంగా ఉంది. స్వరాజ్ 735 నిన్నే తీసుకొచ్చారు ఈ బండిని. చూపిద్దాం. చూడండి ఫ్రెండ్స్, ఏ విధంగా ఉంది. ఒకవేళ మీరు కూడా తీసుకోవాలనుకుంటే కింద కామెంట్ చేయండి. చూస్తున్నారు కదా ఎలా ఉంది ఇది. ఈ మోడల్ కూడా వెరైటీ ఉంది. గేర్ బాక్స్ హలో ఫ్రెండ్స్, మేమైతే ట్రాక్టర్ తెచ్చాము. చూశారు కదా ఎలా ఉందో. బట్ ఈ ట్రాక్టర్ కాస్ట్ ఎంత అంటే 6,50,000. మేమైతే ఫైనాన్స్లో 80,000 కట్టి తీసుకొచ్చాం. నెల కింద 6 నెలలకు ఒక 80,000 కట్టాలి. బట్ ఈ ట్రాక్టర్ గురించి మీతో షేర్ చేసుకుంటున్నాం. చూడండి, ఇది వచ్చేసి 42 HP అండ్ మోడల్ వచ్చేసి 735 స్వరాజ్. అండ్ నెక్స్ట్ ట్రాక్టర్ వెయిట్ వచ్చేసి మొత్తం ఎంత ఉంటుందంటే ఇక్కడ కనిపిస్తుంది కదా, 24.1 టన్స్ ఉంటుంది. 24 టన్నులు ఉంటుంది. అండ్ చూడండి, ఇది ఎప్పుడు మాడిఫికేషన్ అయిందంటే 2023 అండ్ 1వ నెల. దీన్ని డిస్ప్లే చూపిస్తాను ఎలా ఉందో. చూడండి ఫ్రెండ్స్, దీని డిస్ప్లే డీజిల్ది అండ్ బ్యాటరీ పవర్ ఎంత ఉందో తెలుసుకోవడానికి. ఇది వైబ్రేషన్ రావడానికి. ఇది మన స్పీడ్ ఎంత పోతున్నామో తెలుసుకోవడానికి. ఇది ఎక్సలేటర్. ఇది వచ్చేసి ఎక్సలేటర్. చూడండి, ఇది హారన్ ఇక్కడ ఇచ్చిండు మధ్యలో. హారన్ చూడండి, మిడిల్ ఇచ్చాడు. ఇప్పుడు అన్నీ దాంట్లోకి అలాగే ఇస్తున్నాడు. తర్వాత గేర్ బాక్స్ దానికి చూడండి, దీని గేర్ బాక్స్ వెరైటీగా ఉంది. చూడండి, దీని గేర్లు వెరైటీగా ఉన్నాయి. కూడా ఎంతో కంఫర్ట్. ఇది లోడ్ గేరు. కూర్చోవడానికి కూడా కొంచెం కంఫర్ట్గా ఉంది. అండ్ నెక్స్ట్ 2 వీల్ బండి కాబట్టి పవర్ స్టీరింగ్ లేదు దీనికి, ఓన్లీ నార్మల్ స్టీరింగ్ ఉంది. చూడండి, మీరు కూడా ఒకవేళ బండి తీసుకోవాలనుకుంటే కింద కామెంట్ చేయండి. చూడండి, దీనికి రూటర్ బ్యాక్ సైడ్ మొత్తం ఎలా ఇచ్చాడు అంటే వానాకాలం వస్తుంది కదా, అందుకనే 2 ట్రాక్టర్ తీసుకొచ్చాము. చూడండి ఫ్రెండ్స్, ట్రాక్టర్ పార్ట్స్ ఎక్కడెక్కడ ఉంటాయి, ఛార్జింగ్ అన్నీ ఇక్కడ పెట్టాడు. అండ్ దీంట్లో ఇంకో బెనిఫిట్ ఏంటంటే మనం మొబైల్ ఛార్జింగ్ ఇక్కడ పెట్టుకోవచ్చు. దిస్ టూల్ బాక్స్. చూడండి ఫ్రెండ్స్, కొత్త బండికి మొబైల్ ఛార్జింగ్ పెట్టుకోవడానికి కూడా ఒక బాక్స్ ఇచ్చాడు. బ్రేక్ లాక్ ఇది అని చెప్పి అట్లా అంటే లాక్ వేసినట్టు. ఇప్పుడు లాక్ వేసినట్టు ఇప్పుడు రిమూవ్ చేయొచ్చు అనమాట. చూపిస్తే పెట్టిన వీడియో ఆన్ చేసిన ఇంకా ఇట్లా ఇంకా దానికి తీసినాం అనుకో, ఇంకా అయిపోయి మళ్ళీ సేమ్ మళ్ళీ బ్రేక్ అన్ని బండ్లకు ఉంటుందా దీనికి? అన్ని బండ్లకు ఉంటుంది. గేర్ లాక్ చూడండి ఎలా ఉంటుంది. బ్రేక్ లాక్ ఇప్పుడు లాక్ వేసినావా? ఇప్పుడే ఓపెన్ ఉంది. కిందికి వచ్చి దానికి కాదంటే బ్లాక్ లాక్ పడుతుంది. చూడండి సార్, మొత్తం ఈ విధంగా ఉంది. చూశారు కదా. నాకైతే ట్రాక్టర్ నడపడం రాదు, మా తమ్ముడు చూపిస్తాడు. హలో ఫ్రెండ్స్, దీనిలో డీజిల్ వచ్చేసి 45 లీటర్స్ పడుతుందంట. ఏ విధంగా ఉంది ఇది. చూడండి ఫ్రెండ్స్, వీడు చూపిస్తాడు. ఇది వచ్చేసి రూట్ వేటర్ గేర్ అంట. రూట్ వేటర్ వేస్తారు కదా 9లకు, రూట్ వేటర్ గేరు. ఇది క్లచ్ ఇదేందినా ఇంకేది అన్న. ఇప్పుడు రిలీజ్ కోసం అని ఒకసారి ట్రాక్టర్ ఫ్రీగా అవుతుంటుంది అన్న. ఎక్స్లేటర్ పెట్టుకొని ఫ్రీగా అవ్వడానికి కంఫర్ట్గా ఉంటుంది కదా. ఇలాంటి క్లచ్ పైన పెట్టుకొని ఉండకుండా అనమాట. అందుకోసమని ఇది కొత్తగా స్పెషల్. అన్ని ట్రాక్టర్లకు లేకుంటుంది, స్పెషల్ ఈ ట్రాక్టర్ కోసమే ఇది ఉంటుంది అనమాట. అన్ని ట్రాక్టర్లు లేకుంటుందా? స్వరాజ్లో మాత్రమే ఉంటుంది ఇలాంటి స్పెషాలిటీ. మిగతా
మహేంద్రాల దాంట్లో తిట్టలేకపోతే చూడండి ఇప్పుడు మావాడు కొంచెం మూవ్ చేసి చూపిస్తాడు ఎలా రన్ చేస్తారు అని. కొంచెం ముందుకు వచ్చి మళ్ళీ ఎట్టుకో. చూడండి ఫ్రెండ్స్ ఏ విధంగా స్టార్ట్ చేయొచ్చు. మీరు కూడా స్వరాజ్ 2 వీలర్ ట్రాక్టర్ తీసుకోవాలనుకుంటే ఆఫ్ చేయి. చూడండి ఎలా మూవ్ అవుతుందో. ఇప్పుడు వర్షాకాలం స్టార్ట్ అవుతుంది కాబట్టి ట్రాక్టర్ తీసుకొచ్చాము మేము. చూడండి బ్యాక్ సైడ్ ఎలా వెళ్తుంది. అరే కారా ముందరికి. చూడండి ఎలా మంచి స్పీడ్ మూవ్ అవుతుంది. అండ్ వర్షాకాలం స్టార్ట్ అవుతుంది కాబట్టి ట్రాక్టర్ తీసుకొచ్చాము. ఇది 2 వీల్ ట్రాక్టరు. చూడండి ట్రాక్టర్ సీట్ను కూడా ఇంటికి ముందుకు గుంజుకోవచ్చు. ఇంకా నెక్స్ట్ ఇంకా ఇట్లా అడ్జస్ట్మెంట్ కూడా వేసుకోవచ్చు అదే సీట్ని కూడా అడ్జస్ట్మెంట్ చేసుకోవచ్చట. ఇది నట్ల క్లాక్ వేసుకుంటారా కొత్తగా ఆశ బండి ఇది నట్లు ఒప్పుకుండా క్లాక్ వేసుకుంటారు. చూడండి ఏ విధంగా స్వరాజ్ కొత్త ట్రాక్టర్. 2 వీల్ ఇది 2 వీల్ అని చెప్పాను. 2 వీల్ బండి ఇది. వచ్చేసి కొత్త బండి మళ్ళీ ఇంకా అదే మోడల్లో 4 వీల్ బండి కూడా చూపిస్తామని చెప్పు. హలో ఫ్రెండ్స్ చూశారు కదా స్వరాజ్ కొత్త ట్రాక్టర్ 2 వీల్ ట్రాక్టర్. దీని కాస్ట్ వచ్చేసి 6,50,000. మేమైతే ఫైనాన్స్లో ఇచ్చాము. ఒకవేళ మీరు కూడా తీసుకోవాలనుకుంటే కింద కామెంట్ చేయండి. అండ్ అలాగే చూశారు కదా మేము ఎంతసేపు ఏం చేసాము. ఒకవేళ మొత్తం విని మీరు కూడా తీసుకోవాలనుకుంటే ఖచ్చితంగా కామెంట్ చేయండి. అండ్ అలాగే మా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అండ్ అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ప్లీజ్.